Okay, let me hear you. Ain't got no clue, no clue, no clue how we do. Ain't got no clue, no clue, no clue, no clue how we do. Check myself and get up to the come up. 너무 스트레스고 마음이 이가면서 빠져고 싶어 속이 지나가라. Let's go! 이 노래 처음 하는데 분위기 괜찮은데요? 我们上次录这首歌才是第一次，但大家的反应感觉不错哎。 근데 진짜 콘서트로 127이 대만에 처음 오는 게 맞죠? 但是我们 NCT 127真的是以演唱会第一次来台湾，对吧？ 네. 믿어지지가 않아요. 真的是不敢相信。 그래도 가끔씩 오긴 했었어요. 但我们其实有常常来啦， 그래서 공연이 처음이라는 게 믿어지지가 않아요. 所以我就有点不敢置信，我们居然是第一次办演唱会。 你们想了我们吗？想不想？想不想？好的。 여러분 저희 많이 보고 싶었나요? 真的，各位有想我们吗？ 내가 물어볼게. 那个是我一定的梦哎。 아, 근데 너무 이렇게 보니까 반가운데요? 但这样看到你们真的很高兴哎。 다들 오늘 재밌게 즐길 준비 됐어요? 大家准备好今天尽情的玩了吗？ 마크보다도 더 에너지 내서 말해주셨어요. 刚才他讲的比马克还充满了精力。 감사합니다. 谢谢。 노크로는 또 사운드 체크를 진짜 처음 했는데 因为《No Pro》这首歌进行 sound check 真的是第一次。 아 근데 이 콘서트를 아예
처음 보시는 거잖아요, 그렇죠? 但是大家应该是第一次来看我们的这个演唱会，对吧？ 오늘 처음 오신 분 今天第一次来的人， 디스 오, 哇，那也是蛮多 안 드시는 분들은 다 와보신 거예요? 那没有举的人是都有来看过吗？ 아, 그러면 第一次看到我们有吗？真的，今天是第一次的。오, 괜찮아. 근데 좀 신기하다. 많이 와야겠어요. 但真的很神奇耶，感觉我们以后要常常来。 좋아요. 도영 지금 여기서 콘서트 한 적 있잖아요. 저는 혼자서 왔었어요. 我们有你们是在这边办演唱会吗？对啊，我自己有来过。 반딧불 불렀어요? 看到过这首歌吗？ 저는 우리가 당연히 왔었을 거라고 생각했어요. 所以我一直都以为我们其实有来过， 사실 팬사인회는 몇 번 많이 왔잖아요. 但其实我们有来过几次签售会嘛， 그래서 당연히 왔을 줄 알았는데 所以我就以为我们一定是有来过啊。我们在这儿，别担心。 그러면 그러면 那么让我想一下哦， 그러면 우선 두 번째 곡 한번 해보고 또 얘기 나누는 거 하려고 했는데 那么我们要不要先唱第二首歌，你再来想后面要讲什么？我刚才本来想讲的中文，但忘记了，那就先唱。 자, 두 번째 노래 来，第二首歌， 오렌지색 물감 다 같이 불러주세요. 大家一起唱。